ยายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะสารธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง เตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋น เฮาก็ปะกั๋นเป๋นประจ๋ำ กู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ก็ตะกี้ก็ได้ฮับฟังต้านเจ้าพระอาจ๋ารย์อนารโยจบลงไป วันนี้ต่อจากรายก๋านของต้านก็เป๋นรายก๋านของตุ๊ลุงในวัง ปบปะกับญาติโยมตังหลายเนาะ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ลุกเน่อ ลุก ลุกได้ละเน่อ 6 โมงป๋ายแล้ว จะไปว่า เออ มันยังมืดคลึคึอยู่ มันมืดนะ มันครึ้มครึ้ม ครึ้มด้วยพายุ ครึ้มด้วยเมฆฝน ครึ้มแต่ไม่ตก ตกมาก็บ่นักเตื้อ โอ้ มันมืดครึ้มเหมือนยังมันจะลงหั่งหั่งเนาะ ก๋ายไปก็ก๋ายมา เออ ก็มีบางตี้ก็ตก บางตี้ก็ตกหนักตกน้อย ก็เดี๋ยวถ้ามันหนักและแฮงมันตึงลง เอาเห็ดถอบยิงเข้าไปก็โละๆ แล้วนะ ลุกเน่อ ใผยังบ่ลุก ลุกเน่อ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ลุกมาเจ๊าๆ อาบน้ำอาบหนอง ชำระร่างก๋ายหื้อสดชื่นแจ่มใส เตรียมแผนก๋าน เตรียมจิตใจ๋ตี้จะต้องปฏิบัติภาระหน้าตี้กิจต่างๆ ในรอบวัน ก็มันก็จะเป๋นจาเอี้ยะ หมุนเวียนเปลี่ยนไป ตึงวันตึงวันเนาะ ค่ำมาก็เข้าฮาง อย่างนกอย่างหนู แจ้งมาก็ออกเซาะว่าหากิ๋น อันนี้มันเป๋นสิ่งตี้เฮาจะต้องปฏิบัติ เมื่อเจ๊ามา เออ วันนี้ต้านเจ้าอัน ต้องขอประทานอภัย วันนี้วันปุ๊ด มีก๋านลิงก์สัญญาณไปหลายตี้หลายตาง สุมาเต๊อะ พอดีต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ ต้าน ผอ. ก่ำลังส่งไลน์บอกวันนี้วันปุ๊ดเนาะ ปกติแล้วก็วันปุ๊ดกับวันเสาร์ เฮาจะมีก๋านลิงก์สัญญาณไปตั้งแต่จังหวัดน่าน แล้วก็มีตังเมืองแป้ มีลำปาง มีตังฮอด มีตังกัลยาณิวัฒนา ตลอดจ๋นตังเวียงป่าเป้าเนาะ สุมาเต๊อะ บ่ได้ประกาศอันนี้สักกำ พอดีช่วงนี้ก็ฮู้สึกว่างานภาระหน้าตี้อะหยังต่างๆ ก็หนัก ตะคืนก็จ๋ำวัดปู๊นน่ะ ปอยจะตี๋ 1 ละ นั่งเตรียมเอกสาร พอดีตางสำนักงานพระพุทธศาสนา จังหวัดเจียงใหม่ แล้วก็คณะสงฆ์อำเภอเมือง เปิ้นหื้อทำรวบรวม ผลงานก๋านพัฒนาวัด เปื้อเสนอเป๋นวัดพัฒนาตั๋วอย่างตี้มีผลงานดีเด่น ก็ต้องมาตระเตรียมเอกสาร เตรียมภาพถ่ายกิจกรรมงานต่างๆ ตี้ผ่านมา ก็เลยใค่เบลอๆ ช่วงนี้ ก็ต้องขอขอบพระคุณกับต้านเจ้า ผอ. 104 ต้านพระครูสมุห์วิศวัตร ตลอดจ๋นต้องขอกราบขอบพระคุณกับต้านเจ้าพระครู อาจ๋ารย์พระครูอภิวัฒนวิกรมตวยเน่อ ตี้ได้มอบถวายเวลาวันปุ๊ดกับวันเสาร์ มันบ่ได้ปะติดปะต่อกั๋นเนาะ มันก็เลยหลงๆ ลืมๆ เพราะดำเนินรายก๋านหลายตี้ เมื่อเจ๊าก็จะอยู่ตางคลื่นของ 104 คลื่นของวัดหนองก๋าย คลื่นของ CM 77 แล้วก็ต๋อนเย็นคลื่นของวัดพระแก้ว หรือว่าสถานีพระพุทธศาสนาจังหวัดเจียงฮาย ถ้าวันพฤหัส วันศุกร์ ก็จัดรายก๋านตี้ 96 วันเสาร์วันติ๊ด แล้วก็งานแหม ซึ่งสมองน้อยๆ บางครั้งมันก็ล้น เมื่อวันก็มีก๋านมีงาน ในช่วงนี้ใก้งานตวย ใก้งานประเพณีสรงน้ำพระธาตุตวย ก็เลยจะเบลอๆ วันนี้ก็นึกว่าวันปกติ พอดีต้านเจ้าอันได้กริ้งๆ เข้ามาบอก วันนี้วันปุ๊ดเน่อ ก็เลยเริ่มหลงๆ ลืมๆ ไป เอาเป๋นว่าวันนี้ต้องขอสุมาอภัยกับต้าน ผอ. สถานีทุกๆ สถานีเน่อ ตี้บ่ได้เอ่ย บ่ได้อู้ บ่ได้นามสักกำ ปกติแล้วก็จะได้ตั๊กตายแจ้งก๋านสดับฮับฟังแต่ละสถานี ก็เป๋นอันฮู้กั๋นเน่อ ปี้น้องตางน่านก็ดี ตางเวียงป่าเป้าก็ดี ก็ต้องขอประทานอภัยตวย ตี้บ่ได้แจ้งคลื่นความถี่แต่ละสถานี โดยเฉพาะต้านผู้อำนวยก๋านสถานีเครือข่ายคลื่นวิทยุสีขาว เปื้อจาวประชา แล้วก็ทราบข่าวจากตางต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะมีโครงก๋านสะพานบุญหื้อกับญาติโยมศรัทธาเน่อ ปี้น้องตี้ติดต๋ามฮับฟังรายก๋านของต้านเจ้า ก็คงจะทราบจะฮู้ก๋ำหนดก๋าน เปิ้นจะไปถวายเตียน ถวายมหาสังฆตาน ไปทำบุญเดินสายบุญไปตางจังหวัดน่าน เนี่ย ในวันตี้ 20 20 ป๋ายนี่ ตุ๊ลุงก็ลืมละวันตี้ แต่ว่าเข้าใจ๋ว่าทุกท่านก็คงจะฮับทราบฮับฮู้ ต๋ามก๋ำหนดก๋านตี้ต้านเจ้าได้แจ้งไปแล้ว ก็ใผติดใจ๋จะใดก็โทรศัพท์แจ้งไปตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมเน่อ ช่วงนี้ก็ใก้จะเข้าพรรษาเข้ามาแล้ว ก็เหลือเวลาแถมบ่เมิน บ่เถิงเดือน เหลือเวลาแถม 20 กว่าวัน ก็จะเข้าพรรษา วันพระหน้านี้ก็จะเป๋นเดือน 9 ดับ เป๋นวันเดือน 9 ดับ แล้วก็จากนั้นไปแหม 15 วันก็จะเป๋นวันเข้าพรรษา เดือน 9 ดับ แล้วก็เดือน 10 เป็งเข้าพรรษาแล้ว ก็จะเป๋นช่วงของ ถ้าเป๋นกบเนี่ย เปิ้นว่าจะเป๋นช่วงกบจ๋ำศีล กบอยู่ปอด อันนี้พระเจ้าพระสงฆ์องค์เณรก็มีเวลาต้องเตียว แสวงบุญ หรือว่าไปกิจอย่างต่างๆ ไปพักไปนอนตี้อื่น แถมประมาณ 20 กว่าวันนี้ พอเข้าพรรษาแล้วก็จะต้องอยู่จ๋ำวัดเป๋นตี้เป๋นตาง ต๋ามพระวินัย ต๋ามตี้พระพุทธเจ้าเปิ้นได้บัญญัติไว้ จะไปนอนหั้นห่อนนี่ 4-5 วันอย่างกู้เตื้อบ่ได้ละ ต้องสัตตาหะ สัตตะก็แปลว่าเจ็ด ไปได้บ่เกิน 7 วัน แล้วก็ตี้บ่ใจ้ว่าไปเรื่อยๆ ก็บ่ได้ ต้องมีกิจจ๋ำเป๋น ต๋ามตี้พระองค์ได้ตรัสได้บัญญัติไว้ อาทิ ป้อแม่เจ็บไข้ได้ป่วย นี่ไปฮักษา ตุ๊เจ้าพระเณร ตุ๊เจ้าเปื้อนสหธรรมิกจะสึก หมู่นี้ไปได้ เป๋นต้น นอกนั้นก็ถ้าบ่จ๋ำเป๋นแต๊ๆ เปิ้นก็หื้ออยู่วัดนะ เพราะฉะนั้นก็เป๋นโอกาสอันดีเนาะ เข้าพรรษาเฮาก็จะได้มาประพฤติวัตรปฏิบัติธรรมกั๋นเหมือนเดิม ตี้วัดตี้วา บางท่านก็เตรียมตั๋วจะไปนอนวัด จ๋ำศีลกิ๋นตาน บำเพ็งภาวนา พรรษานึ่งมี 13 ศีล ตั้งแต่เข้าจ๋นออก ก็อาจจะไปนอนวัด บางตี้เปิ้นก็นอนสองคืน วันดากับวันพระ นอนสองคืน บางตี้ก็คืนเดียว อันนี้ก็สุดแล้วแต่สะดวกสบายของใผของมัน เป๋นโอกาสแล้วเนาะ มีญาติโยมถามว่า ตุ๊ลุง ปี๋นี้จะได้ไปฟังน้ำฟังธรรม ไปวัดไปวาเหมือนเก่าเหมือนเดิมก่อ ก็เหมือนเดิม มาวัดมาวาก็มาเหมือนเดิม แต่ตี้บ่เหมือนเดิมก็คือเพิ่มขึ้นหน้อย นั่นก็คือระยะห่าง นั่งห่างกั๋นหน้อย แล้วก็สวมใส่ซุบหน้ากากตวย ล้างมือ อันนี้เปิ้นหื้อเป๋นสุขอนามัยละ คืออู้ง่ายๆ หื้อทำเป๋นกิจ หื้อปฏิบัติจ๋นชิน เปื้อป้องกั๋นตั๋วเก่าเฮาตวย ป้องกั๋นตี้ร่วมข้างตวย เพราะว่าต๋อนนี้โรคภัยไข้เจ็บมันยังบ่ส่างซาไปจ๋นนี้เตื้อ บ้านเฮาบ่มี ตางนอกมี แล้วมันไปตางอากาศฮู้ ไปตางหยังฮู้ ติดต่อมันบ่หันเป๋นตั๋วเป๋นตี๋น ก็ต้องระมัดระวังกั๋นก่อน เถิงแม้นประเทศไทยเฮาหลายวันมานี้จะบ่มีคนติดเชื้อ บ่เพิ่ม คือเป๋นศูนย์ ได้ 2-3 วันก็ได้ 20 วันก็นี่ ก็ต้องฮักษาไว้ แล้วก็ในต๋อนนี้เปิ้นก็เปิดคลายล็อกต่างๆ ละ ยกเลิกเคอร์ฟงเคอร์ฟิว ก็เปิ้นยกเลิก ลองทดลองผ่อลอ ก้อยๆ ปลดปล่อย บ่ว่าไปโฮงหนัง โฮงละคร ร้านก๊าต่างๆ ก็เริ่มเปิดเป๋นปกติ แต่ว่าปกติในตี้นี้ก็คือบ่ใจ้ปกติเหมือนเดิม แต๊ๆ ก็บ่ใจ้ ต้องมีระบบป้องกั๋นอยู่ แม้แต่จะเข้าห้างเข้าหยังก็ต้องมีก๋านสแกน วัดไข้หมู่นี้ แล้วก็มาวัดก็เหมือนกั๋น เปิ้นก็ยังหื้อทำอยู่เนาะ เพราะฉะนั้นก็จะไปประมาทเตื้อ จะใดก็ต๋ามเนาะ ตุ๊ลุงก็ลวดถือโอกาสเจิญชวนพุทธศาสนิกชนเฮาทุกท่าน เข้าวัดฟังธรรม ชำระจิตใจ๋หื้อสะอาดผ่องแผ้วในโอกาสวันสำคัญคือวันเข้าพรรษาตี้จะมาเถิงนี้ ก็เจิญจวนสาธุชนญาติโยมเฮา จะไปรอว่า เออ เรื่องวัดเป๋นเรื่องคนเฒ่า เรื่องอื่นๆ เป๋นเรื่องของคนหนุ่มคนก๋ำ บ่ใจ้ เรื่องเข้าวัดเข้าวาเป๋นเรื่องของทุกชั้นวรรณะ บ่ได้บักบอนว่าเป๋นของเรื่องของคนเฒ่าคนแก่ เข้าไปหยัง เข้าไปเปื้อแสวงบุญ สร้างบุญกุศลเฮาไว้ เปื้อตี้จะ ในโอกาสต่อไป หรือว่าเมื่อเฮาล้มหายต๋ายจากไป เฮาก็จะบ่ต้องได้ทรมานระกำอี้เต๊อะ เฮาก็บ่ต้องได้ฮับความตุ๊กขเวทนา เพราะว่าบุญกุศลของเฮาตี้เฮาได้สร้างได้สมไว้มันมีนักอยู่ละ ตะเตรียมไว้กำน้อยกำน้อยเนาะ จะไปรอมันแก่มันเฒ่า เพราะเฮาบ่ฮู้ ฮู้วันเกิด แต่เฮาบ่ฮู้วันตี้จะจากไป ดังนั้นก็ฝากไว้กับญาติโยมตังหลาย เอาเป๋นว่าวันนี้ตุ๊ลุงก็คงจะเป๋นรายก๋านสัพเพเหระ อู้จ๋ากั๋นไป ขออีกสักวัน เพราะว่าก็เดี๋ยวขอเคลียร์งานอย่างต่างๆ หื้อมันจบไปดีๆ ความจริงก็ปอเอาธรรมอาลองโขงธาตุขึ้นมาละ ปอจะแอ้ขะเมตนะโมแล้วนะ พอดีต้านเจ้าอาจ๋ารย์พระครูว่า เออ วันนี้วันปุ๊ด เนี่ยอย่างตุ๊ลุงเถิงต้องวันปุ๊ดเป๋นรายก๋านพิเศษ ก็เพราะว่าปี้น้องตี้ฟังจากเมืองน่านก็ดี ลำปางก็ดี ตังลี้ก็ดี ตังเวียงป่าเป้า หรือว่าตังสายใต้ ตังฮอด อมก๋อย ดอยเต่า ตังกัลยาณิวัฒนา ตังแม่แจ่ม เปิ้นฟัง สัญญาณได้เฉพาะวันปุธกับวันเสาร์ ถ้าเฮาเอาอะลองโขงธาตุเตสน์ไปตะลอนตะลอนตะลอน ไปแหมวันเสาร์ปู๊น ไปเถิงไหนละ เรื่องราวมันบ่ได้ปะติดปะต่อกั๋น เพราะฉะนั้นวันปุธกับวันเสาร์เนี่ยก็ต้องเอาเรื่องตี้มันจะเป๋นธรรมผูกเดียวจบกา หรือว่าเรื่องราวต่างมาอู้ เพราะฉะนั้นปี้น้องป้อออกแม่ออกศรัทธาตี้ฟังประจ๋ำกู้เจ๊ากู้เจ๊าก็เข้าใจ๋ต๋ามนี้เน่อ แม่อุ๊ยแม่หม่อน บ่ว่าจะเป๋นแม่หม่อนจันทร์คำ แม่หม่อนหยังต่างๆ ป้ออุ๊ยต่างๆ เน่อ ตี้เป๋นแฟนคลับตั๋วจริงนะ แฟนพันธุ์แท้ ก็เข้าใจ๋ต๋ามนี้ด้วย เพราะว่า ตุ๊ลุงวันนี้อะลองโขงธาตุยังบ่ออกนี่นะ คือฟังแล้วหื้อพิจารณาตวย เวลาเปิ้นแจ้ง เตื้อแจ้งแต่เน่อ ก็เดี๋ยวโทรถามแหมว่า อันวันนี้ยังบ่ออก วันนั้นยังบ่มี เพราะว่าเปิ้นฟังจากสถานีนี่มันบ่ต่อกั๋น ตุ๊ลุงก็ต้องมาปรับหื้อมันตันตวยเปิ้น เนี่ย มันเถิงเป๋นตี้มาตี้ไปของความงง ตั้งแต่เจ๊ามาหลังจากทำภารกิจกิจวัตรต่างๆ มาเผียปุ๊บ ลืมวันตี้ ลืมวัน ก็เป๋นตี้มาตี้ไป นั่นก็เอามาอู้เล่าหื้อฟังเน่อ ญาติโยมตังหลาย วันพระวันศีลหน้านี้ ตี้วัดวังสิงห์คำเน่อ จะมีงานประเวณีสรงน้ำพระธาตุเจ้าเจดีย์ ก็ขอถือโอกาสนี้เจริญปอนเจิญจวนเน่อ ได้มาร่วมบุญกุศลตวยกั๋น อย่างตุ๊ลุงบอกตะเกียะ เปิ้นก็ปลดก็ปล่อยล็อกละ เฮาก็มากั๋นได้ อย่างตะวากะ งานศพ งานหยังตุ๊เจ้าเปิ้นก็มี เปิ้นก็เผากั๋นนะ คนก็จัดหลาย ก็บ่เป๋นหยังอะ แต่ว่าเฮาบ่ละกั๋น เพราะฉะนั้นก็ใผว่างเว้นมีโอกาสก็เจริญปอนเจิญเน่อ ปี๋นี้ก็คงจะเอาแบบเรียบง่ายก่อน กู้ปี๋กู้ปี๋นั้น ตี้วัดวังสิงห์คำจัดงานนี้ 3 วัน 3 คืน น้องๆ ปอยหลวงอะ มีใส่ขันดอก ปู๋จากูลหลวง 108 มีสรงน้ำพระธาตุ ไหว้พระนบธรรม 3 วัน 3 คืน แต่ปี๋นี้สถานการณ์มันบ่ปกติ ก็เลยต้องรวบรวมรวบรัดเอาวันเดียว คือวันพระวันศีลหน้านี้ตรงกับวันเสาร์ตี้ 20 มิถุนายน แถมบ่กี่วันเนี่ยเน่อ ศีลตี้จะเถิงนี้คือเดือนดับ เป๋นงานประเพณีสรงน้ำพระธาตุตี้วัดวังสิงห์คำ ได้ยึดถือปฏิบัติมาโดยตลอด เอาเดือน 9 ดับเป๋นเก๋ณฑ์ ฉะนั้นก็ลวดถือโอกาสเนี่ยเน่อ ปี้น้องตังน่าน มีโอกาสใค่มาก็ขึ้นมาเน่อ ป้อหนานประเสริฐก็ดี โอ้ เฮาฟังตุ๊ลุงวังสิงห์คำวันปุธวันเสาร์ หรือว่าฟังกู้เจ๊า ก็เฮาจวนกั๋นมาแอ่วบ่ ไปทำบุญบ่ ก็มาได้ ปี้น้องตังเจียงฮาย ก็ตังเวียงป่าเป้า ก็มากั๋นได้ แล้วก็อี่ป้ออี่แม่ตังเจียงใหม่เฮานี่ใค่มาก็ได้ อันก๋านถามใผคนใดก็ โอ้ ไปบ่ได้ตุ๊ลุง ละอ่อนเขาไปเยียะก๋าน ละอ่อนบ่ว่างนะ ใจ๋ตึกอะ ก็ดังตี้ได้บอกไปเน่อ บ่าเดี่ยวนี้เฮาบ่ต้องไปรอละ มี มัน เปิ้นฮ้องหยัง สิ่งอำนวยความสะดวกมันนัก แต่ว่าเฮาอาจ อี่ป้ออี่แม่อาจจะบ่จ้างเตื้อ หรือถ้ามีผู้ใดจ้างก็เกาะกุ่มกั๋น เดี๋ยวมันมีเปิ้นฮ้องหยัง แก๊ป รถแก๊ป มันตึงไปฮับไปตี้เขาได้บ้านปู๊น ส่งแผดตี้ ถ้ามันอุ้มขึ้นตี้นอนแล้วมันจะอุ้มขึ้นตวยนะ บ่ฮู้ว่าถ้ามีทิปหื้อเขาไถ่ทำอยู่ หรือแหมอันนึ่งก็คือจวนกั๋น เปิ้นฮ้องว่าบ่าเดี่ยวนี้จะไปอยู่คนเดียวเอกาบ่ได้ ต้องเป๋นกลุ่มเป๋นก้อน กลุ่มสายบุญ ก็อย่างต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นจัดเนี่ย โด้ ตี้ไหนก็ไปได้หมดอะ รถตู้ คนตะอั้นเน่อ ตะอี้เน่อ หารกั๋นนะ รถเฮาก็บ่ต้องเดือดร้อน เขาตึงมาฮับ เอาไปลง เฮาลงปุ๊บ มันจะไปจอดไหนก็เรื่องของเขา อันเปิ้นเน่อ กี่ขั้นตอนแล้วมาฮับอุ้ยเน่อ เขาก็ตึงไปฮับต๋ามนั้นน่ะ ข้อสำคัญเฮาไปฟั่งจ่ายตางค์เตื้อ ส่งแผดตี้เขาได้บ้านก่อนปิ๊กก้อยจ่าย อันเนี้ยวิธีปฏิบัติง่ายๆ อย่างอี่แม่ตังป่าแปกั๋นเนี่ย ตังอย่างใค่ไปเตื้อกับตุ๊ลุงมันไปบ่ได้นะ จวนกั๋นเลย แวดๆ นะ อี่แก้ว อี่คำ กูว่านะ ตุ๊ลุงวังสีคำอะ เฮาได้ยินก้าเสียงเปิ้นน่ะ บ่หันตั๋วซะเตื้ออี่ วันเปิ้นจะสรงน้ำพระธาตุ เฮาไปบ่ เอาเหมารถบ่ เก็บกั๋นเนาะ คน 200 ก้า 300 ก้า ว่าไป อันนั้นน่ะ มาถ้าไปถ้าหลาน ถ้าไปถ้าลูกอะ ปู๊น ใค่จะกึ๊ดฮอดแหมกำ เออ กึ๊ดฮอดอี่แม่ ใค่ไปวังสิงห์คำ กูก็บ่ได้ไปส่ง เฮ้ย บ่ได้ต๋ายแล้วฮะ เออ กูก็บ่ได้ใค่ไปส่ง กูกี่แหนง บ่ได้ไปส่งเปิ้น ได้แต่เยียะ เพราะนั้นฝากไว้เน่อ ใค่จะมาก็มา มากิ๋นมาตานฮ่วมกั๋น หรือหลายๆ วัด อย่างตี้ตางวัดฝายหินก็ดี ตางวัดหนองก๋ายก็ดี ใค่ไป ไปไหว้ไปสาเปิ้น ก็ไปได้บ่าเดี่ยว มันง่าย เก็บกั๋น เฉลี่ยกั๋นไปเน่อ อันนี้ก็ฝากไว้ ก็ขออนุโมทนาก่อน สำหรับญาติโยมตี้ได้ฮ่วมบุญกุศลกับตางวัดเน่อ โดยเฉพาะสายบุญจากตางเวียงป่าเป้า ก็เพิ่มเข้ามาเรื่อยๆ ก็มีขอขอบคุณตวยเน่อ กับป้ออุ๊ยสิงห์แก้ว ปันสา อันนี้ปี้น้องตางบ้านโป่งหนอง แล้วก็มีแม่อุ๊ยกุย ปันสา ปันหรือปั้น ถ้าอ่านผิดสุมาตวยเน่อ แล้วก็มีโยมแม่เรือนคำ แก้วแปงจันทร์ แม่ติ๊บ อาจินะ บ้านหัวเวียง อันนี้ร่วมถวายตานไม้แกะสลักตี้จะติดฝ้าเพดานวิหารหลวง ก็ร่วมกั๋นเข้ามามีป้ออุ๊ยสิงห์แก้ว ปันสา นี่ หนึ่งแผ่น 300 แม่อุ๊ยกุย ปันสา 300 แล้วก็มีแม่เรือนคำ แก้วแปงจันทร์ โป่งหนอง เวียงป่าเป้าเหมือนกั๋น 300 แล้วก็แม่ติ๊บ อาจินะ อันนี้ 100 รวมเป๋น 1,000 บาท ได้โอนเข้ามาละ ก็ขออนุโมทนาบุญขอบคุณตวยเน่อ กับญาติธรรมสายตางเวียงป่าเป้า โป่งหนองเวียงป่าเป้า ก็ขอขอบคุณตวย แล้วก็ต้องขออนุโมทนากับโยมแม่จันดี วิสุทธินันท์ โยมแม่บุญธรรม บ้านเจดีย์แม่ครัว นี่ก็ โอ้ กิ๋นฮ่วมตันเติงมาโดยตลอด แต่ว่าโยมแม่ก็โทรเข้ามา อันสังฆตานจุดเต้าใดก่อ ก็บอกว่า โอ้ ต๋ามเจตนา แต่ก็คงตี้ถวายตุ๊เจ้านั้นก็เอามารวมกั๋น ก็คงประมาณ 2,000 อี่แม่เปิ้นก็ว่า เออ อันอี่แม่ฮับชุ้นเน่อ 2,000 แต่ว่าถ้าได้โจกกะ ก็ขอหื้อรวยรวยรวยนะ อันนี้ก็ขอขอบคุณตวย ก็ในส่วนของตี้ก๋านก่อสร้างห้างแป๋งก็แป๋งไป เนี่ย อย่างตุ๊ลุงบอกตะเกียะ วันๆ นี่มาดึงขึ้นลงขึ้นลง คุมงานศาลาพ่อง เตรียมก๋านเตรียมงานพ่อง ขอบคุณกับโยมแสงล่าเน่อ โยมแสงล่า ธงรัก หนองหานสันทราย โยมสุวรรณา โพธิยอด สันทราย โยมทองม้วน วันตัน นี่ได้มาร่วมโมทนาบุญตี้วัดวังสิงห์คำนี่ ก็ขอขอบคุณอนุโมทนากับทุกท่านเน่อ ใค่ฟังจูดตี้ไหนตางใด เหลือเวลาแถม อ้าว เป๋นเฮาจะได้อู้ได้เอ่ยกั๋นวันนี้ ก็ขออนุญาตแถมวันเนาะ เพราะว่าบ่ได้เตรียมข้อมูลดี วันนี้ต้องอย่างตี้กล่าวแต่ต้น ขอประทานอภัยกับท่านผู้อำนวยการสถานี และก็ญาติโยมทุกท่านตวย ก็วันนี้ก็เลยจะเอาเป๋นฟรีสไตล์ ฟรีสไตล์เหียสักวัน ใค่ฟังตี้ไหนตางใด แล้วก็มีข่าวแจ้งหื้อญาติโยมศรัทธาเน่อ ได้ทราบข่าวตะวานี้ก็มีข่าวแจ้งมาจากตางกองงานเลขานุการ เจ้าคณะอำเภอเมืองเจียงใหม่ว่า ต้านเจ้าพระครูสุพัฒนกิจโสภณ อดีตเจ้าคณะตำบลต้าศาลาหนองป่าครั่ง อดีตเจ้าอาวาสวัดหนองป่าครั่ง อำเภอเมืองเจียงใหม่ ได้ถึงแก่มรณภาพลง วันนี้ วันตี้ 17 วันนี้ เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมง ก็จะมีพิธีน้ำหลวงอาบศพ พิธีสรงน้ำศพ ก็ขอนิมนต์ แล้วก็เจริญปอนเจิญเน่อ ศรัทธานาบุญตี้ฮู้จักมักคุ้นกับต้านเจ้าพระครูสุพัฒนกิจโสภณ อดีตเจ้าคณะตำบลต้าศาลาหนองปะคั่ง อดีตเจ้าอาวาสวัดหนองปะคั่งเน่อ วันนี้เปิ้นจะมีพิธีรดน้ำศพ สรงน้ำศพ แล้วก็บ่าย 3 โมงเป๋นพิธีหลวง พิธีอาบน้ำ พิธีน้ำหลวง สรงน้ำหลวงอาบศพ ก็ขอเจริญปอนเจิญทุกท่านตี้เคารพนับถือ ตี้ฮู้จักมักคุ้นเน่อ ต้านเจ้าอายุได้ 60 พอดี 60 แล้วก็ 30 กว่าพรรษา ก็ไปฮ่วมกั๋น วันนี้สายแรกมาจากใผนี่ อ้าว เจริญปอน แม่ฟังอยู่ ฮะ วันนี้จะออกไปโอนตางหื้อต้านพระครูแล้ว อนุโมทนาเน่อแม่เน่อ เจ้า ถ้าไปโอนแล้วจะบอกเถิงกำเน่อ สาธุเน่อ เจ้า เจริญปอน เจ้า ขอบคุณกับโยมแม่ศรีนวล รันจวน บ้านป่าติ้ว เดี๋ยวเปิ้นบ่าติ้วแล้ว เอาใส่หม้อเอา ขอบคุณ ขอบคุณตี้ได้ร่วมบุญกุศลตวย อ้าว ใผจะอู้จะเอ่ยกับตุ๊ลุงเน่อ อ้าว วันนี้เปิดเวลาหื้อนักๆ อ้าว ตังน่านก็ดี ตังแม่แจ่ม อมก๋อย ดอยเต่า ตังกัลยาณิวัฒนา ตังน่าน ตังลี้ ตังลำปาง ตังเวียงป่าเป้าเน่อ ใผจะอู้ตวยก็เข้ามาได้ 081 783 6540 อ้าว เจริญปอน ฮัลโหล ไหว้สาเจ้าต้านพระครู วันนี้บ่มี วันนี้มีธรรมเนาะ วันนี้เนาะ ก็ฟังก่อ บอกหื้อตะกี้อะ ฟังอะ ก็ฟังแล้วก็ ฟังตลอดนะ ฮะ ฟังตลอด ก็ฟังตลอดแล้วยังย้อนถามอยู่ ใค่ถามมันม่วนดีหรอ ม่วน ถามแล้วมันม่วนอี้ เตี้ยเน่อ น่ะ มันต้องเทศน์กลับอี้ วันนี้มีฟังธรรมกะ เปิ้นแต่ว่าเปิ้นวันนี้เขาฟรีสไตล์ หวายหวดตะกร้ามลายนะ อู้แต่พ่องเล่นพ่องเน่อ ถ้าบ่แซวเล่นก็เดี๋ยวก็จะนี่มาเอาได้ไข้หัวกั๋นพ่อง อ้าว สายใหม่เข้ามา มาละ โยมป้อบุญธรรม ขอขอบคุณนักๆ เน่อ สายบุญเวียงป่าเป้า ครับ กราบไหว้สาครับ ท่านพระครู สาธุ อนุโมทนา ประกาศหื้อแล้วเน่อ ครับผม ได้ยินแล้วครับ ฮะ ได้ยินแล้วครับ ขอบคุณ อนุโมทนานะป้อเน่อ ครับ คนเฒ่าเปิ้นก็ใจ๋ดีเนาะ ได้ยินเยียะเนาะ สาธุ สาธุเน่อ ครับผม เจริญปอนเน่อ สาธุ โยมป้อบุญธรรม สายบุญจากอันตังเวียงป่าเป้า เจริญปอน ว่า วันนี้ฟังตุ๊ลุงอยู่เน่อ วันนี้หื้อก๋ำลังใจ๋ตุ๊ลุง ขอมีสุขภาพแข็งแรงนะครับผม สาธุเน่อ อาเบลก็เหมือนกั๋นเน่อ ขอบคุณ ขอหื้อจัดงาน ขอหื้อจัดงานด้วยความราบรื่น ขอหื้อปลอดภัยทุกอย่างนะครับ เหมือนเดียวกั๋นเน่อ เจริญปอน ขอขอบคุณสัก 200 บาทเน่อ ขอบคุณ อนุโมทนา สาธุ ขอบคุณกับอาเบล ก็ร่วมโมทนาบุญตวยตุ๊ลุงตวย ขอบคุณทุกเสียงทุกสาย ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเน่อ เจริญปอน ไหว้สาท่านพระครูครับ ป้อหนาน บ่าดาย ครับ ครับ ป้อหนานประเสริฐ บ้านนาแดง อำเภอนาน้อยครับ สัญญาณชัดดีเนาะ ชัดเจนดีครับ เปิ้นจะไปน่านก่า ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปกั๋น เตรียมหยังหื้อเปิ้นพ่อง เนาะ ผมก็เตรียมแต่อันวัตถุถวายนะครับ บอกหื้อเตรียมอันอะหยังก่อ แก๋งบ่าฟักนะ เปิ้นมักอะ บอก ถ้าพระครูนั่งใค่หัวอยู่วัดนั่นน่ะ ครับ เตรียมกั๋นเน่อ เสียดายตุ๊ลุงบ่ได้ไปตวย ครับ เดี๋ยวโอกาสหน้าก่อเน่อ ครับ สาธุ ครับผม สาธุ วันตี้ 20 ต๋อนบ่ายๆ ก็ไปหาอีกนะ ตี้ไหน อยู่นาแดงนี่แหละครับ ก็ว่าวันตี้มันไปหาท่านพระครูอภิวัฒน์อะ ไปหาพระครูประมาณ 16 กิโลครับ เออ มันของท่านก็มีงานสรงน้ำ ไปบ่ได้เด้อ ครับ เออ เออ เจริญปอน สาธุ ครับ ครับ อ้าว เจริญปอน สายต่อไป กราบไหว้สาเจ้าลุง เออ อันนี้ฟังจากอันแม่ตุ๊บ้านล่องเน่อ เวียงป่าเป้านี่นะ สาธุ ฟังเป๋นประจ๋ำเน่อ เออ สาธุเน่อ เจ้า เจริญปอน จากเวียงป่าเป้า สาธุ อ้าว เจริญปอน ฮัลโหล อ้าว อู้ดังๆ เอาปากใก้ๆ ไมค์นะเน่อ มันบ่ได้ยินที ครับ เออ ว่าจาใด เสนาน้อยครับ อ๋อ ว่าใดแหมป้อหนาน เออ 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 ขอบคุณนักๆ เน่อ แบ่งกั๋นอู้ คนน้อย คนน้อยเนาะ ครับ ครับ ได้ฟังธรรมะธรรมโมเลยดีใจ๋ครับ เออ สาธุ สาธุ เออ เจริญปอน เออ ป้อหนานประเสริฐ นาน้อย เออ ใผจะอู้ตวยตุ๊ลุงเข้ามาเด้อ 0817836540 ใผฟังจากตางใดพ่อง เนี่ย ตี้บ่ได้ยินก็โซนเนี่ย โซนเก๊าเหง้าเก๊ากลางเนี่ยนี่ ตางฮอด จอมตอง สันป่าตอง บ่ได้ยิน เงียบปิ้ง เปิ้นถ้าบ่ลิงก์กับท่านอาจ๋ารย์พระครู ตางเนี่ย ตางใก้ๆ บ้านหันตี้น่าน เปิ้นยังโทรเข้ามา ใผฟังจากโซนใต้เนี่ยพ่อง ใผตี้ฟังจากคลื่นวิทยุสีขาว เปื้อจาวประชาเนี่ย ฮอด อมก๋อย ฮอดสันป่าตอง แม่วางหมู่นี่ โทรเข้ามาแจ้งตวยเด้อ เจริญปอน ไหว้สาพระครูเจ้า ฟังอยู่เน่อ เออ ฟังอยู่ไหน จากตางใด จากสันตอวังเหนือเจ้า อ๋อ เออ แต่ว่าลูกสาวมาถวายแล้วเน่อ ลูกบ่าว ลูกสาว ฮะ แต่ว่าลูกบ่าวว่าลูกสาวอะ เอาปัจจัยมาถวายแล้วเด้อ เจ้า เด็กหญิงหยังก่อ ฮะ เด็กหญิงอะหยังก่อ อี่แม่อะ อันนี้แม่เรือนเจ้า แม่เรือนนามสกุล แม่เรือนวังหัวทุ่ง เออ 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 อนุโมทนาเด้อ คนละคนละ ขอบคุณหลายๆ เจริญปอน สาธุ แม่หยังก่อ ตะวาเปิ้นฝากสตางค์มา ลืมจื้อไปละ ปงดอน เจริญปอน กราบไหว้สาเจ้า หลวงป้อเจ้า เออ จากไหน จากเวียงกาหลงเจ้า อ๋อ กาหลง นกเก๊ากาหลงเนาะ เจ้า เออ ว่าใด สัญญาณชัดก่อ อ๋อ ก๋ำลังใจ๋เจ้า ชัดเจนดีเจ้า เออ กาไปหลงสักวัน นกเก๊าหลงบ่ฮู้เน่อ เจ้า เออ เจริญปอนเน่อ ติดต๋ามอยู่ตลอดนะเจ้า สาธุ สาธุ เจ้า กราบไหว้สาเจ้า เออ ปี้น้องตังเวียงกาหลง ตังเวียงป่าเป้านี่เปิ้นตึงมาแฮง ก็ขอขอบคุณตวยเน่อ อ้าว เจริญปอน อ๋อ สายหลุดไปละ เอาเข้ามาใหม่เน่อ 0817836540 ใผจะมาฮ่วมบุญกุศลสรงน้ำพระธาตุวัดวังสิงห์คำพ่อง แจ้งเข้ามาตวย วันนั้นจะแป๋งข้าวหมูแดงเลี้ยง ใผมาได้กิ๋นข้าวกิ๋นน้ำ มากิ๋นข้าวน้ำ มาจ้ำข้าวตอน มาปบมาปะกั๋นเน่อ ได้ยินก้าเสียงบ่หันโต เจริญปอน อ้าว จากไหนเจ้า จากแม่สมนา ปะตานบันทิเจ้า เออ แม่สมนา ปะตานบันทิเนาะ เจ้า ฟังอยู่เน่อเจ้า เจ้า ชัดเจนเลยเน่อเจ้า เออ แล้วจะมาช่วงน้ำพระธาตุตวยก่อ บ่ได้มาเจ้า ไม่ได้มาส่ง เจ้า อันนั้นว่าแล้ว ก็บอกตะกี้แล้วโหล บอกพิธีตะกี้แล้วโหล รถแล้วก็มีไปอะ ตังนั้นน่ะ เหมาแม่เหมา เจ้า มันจะเท่าไหร่อะ เออ เออ เจริญปอน บ่เป๋นหยัง ไม่ได้มาก็ไม่เป็นไรเน่อ สาธุ บอกพิธีหื้อตะกี้แล้วลอ โอ้ บ่ต้องไปเดือดร้อน รถเปลอะบ่าเดี่ยวอะ แต่ก่อนนี้รถต้องรอคน บ่าเดี่ยวนี้คนต้องรอรถ บ่าเดี่ยวรถต้องมารอคน ถ้าจะมานะ มันตึงเถิง มีแม่หยังก่อนะ ลืมจื้อเปิ้นน่ะ แม่แตงอะ ว่าโธ่ อี่แม่ตึงบ่ฮ้องไปสักคนนะ บอกมอกหื้อเหมามา มันจะตะใดลอ มาแต๊ลอ เถิงตี้ มีหลายตี้นะ ตี้ตุ๊เจ้าบอกอย่าง โอ้ เหมือนตุ๊ลุงว่าแต่บ่าเดี่ยวง่าย มาก็ง่าย ไปก็ง่าย นอกจากว่าไม่มาเต้านั้นน่ะ อ้าว เจริญปอน กราบไหว้สาเจ้า จากตางใดเอ่ย เอาจากอำเภอนาน้อย จังหวัดน่านเจ้า โอ้ เจริญปอน นาน้อยเป๋นคนตี้สอง เมื่อใดก็มีกับป้อหนานประเสริฐเนาะ บ่าเดี่ยวนาน้อยมาละ สัญญาณชัดเจนดีก่อ ชัดเจนดีเจ้า วันพูกวันฮือไปต้อนฮับพระอาจ๋ารย์พระครูเขาเน่อ กับคณะญาติธรรมเจียงใหม่นะ ได้ยินก่อเนี่ย บ่ได้ไป ขนาดเปิ้นไปแผวน่านยังบ่ได้ไปเตื้อ ขนาดอุตส่าห์ลุกเจียงใหม่ไปน่านปู้นน่ะ ต้านพระครูยังบ่ไปอะเจ้า ของต้าน ต้านไปตลอดอยู่ละ แต่ว่าติดกิจนิมนต์ ของต้านมีงานสรงน้ำพระธาตุตี้วัด ถ้ามีนี่ไปแน่ เจ้าก็บ่ว่างอะเนาะ เอ้ย บนสถานนี่นะ อั้นก็บ่ได้ปะกั๋นสักเตื้อเนาะ ขนาดลุกเจียงใหม่ไปหาปู้นได้ก็อันนี้บ่ได้ปะกั๋นนี่ โอ้ หมดโอกาสแล้วเน่อ ถ้ามีก็ไป ถ้าบ่มีก็แล้วไป อู้เล่นบ่ได้ ไม่เป็นไร แล้วแต่บุญวาสนา เจ้า เจ้า มันแม่ซีดเยียะไฮ่เยียะสวนเจ้า ย้างอะพ่อง ไปเยียะมันนักต๋ายไปได้ไปตวย ถ้ามาอ้างก๋าน อ้างงาน อ้างนาม มันตึงบ่ได้ไปไหนสักตี้อะปี้เหย เจริญปอนเน่อ สาธุ สาธุ อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้า ว่า จากสันป่าตองเจ้า โอ้ สันป่าตอง สดมาบ่าเดี่ยว เปิ้นเมืองน่าน เปิ้นบ่ดีเมือ มาแล้ว สันป่าตองมาแล้วเจ้า สาธุ สาธุ เมาหลับก่า เจ้า หลับบ่ลุกแล้วเนาะ นอนฟังตุ๊ลุงเนาะ นอนฟังก่า อนุโมทนาเน่อ สาธุ สาธุ อ้าว เจริญปอน นมัสการ ลูกเจ้าอะละนี่ เอาทุเรียนไปเลี้ยงส่งบ่ มีหยังเอามาเต๊อะ มีอะไรก็เอามาแล้วแต่จะให้ จ้ะ จะลงเอาทุเรียนไปเลี้ยงส่ง ได้ ได้ ประมาณ บ่เกิน 15 อ๋อ สบายมาก ปี๋นี้เอาแบบง่ายๆ สบาย ๆ เหมือนกั๋นนะ วัดสิดีกะ เอากั๋นเจ้าในวัด ก็นั่นน่ะ อันนี้มาเอากั๋นในวัด นอกวัดมีสักหน้อย สักสองสามต๋น อ๋อ เจ้า แม่เอาทุเรียนมากะ เจ้า สาธุ ขอบคุณเน่อ เจ้า เจริญปอน ขอบคุณกับโยมแม่จันดีตวยเน่อ สตางค์ก็ฮอม เอาทุเรียนมาตวยแหม ก็ขอบคุณอนุโมทนาบุญตวยเน่อ โยม อ้าว เจริญปอน ป้อเลี้ยง มีไหนอะ ฮัลโหล เดี๋ยวก่อนเด้อ เดี๋ยวอ้ายโทรเข้ามาใหม่เน่อ สายมันหลุด สายมันซ้อนกั๋นเน่อ เดี๋ยวโทรเข้ามาแหมกำเน่อ เดี๋ยวเน่อ ขอเคลียร์สาย มันติดเบอะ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  เบอะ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  อ้าว มันศูนย์อี ศูนย์อีกั๋นหมด สายมันเยอะ อ้าว เจริญปอน โห มันยังหวั่นกั๋นเบอะเบอะเบอะ มันบ่ออกอากาศ เดี๋ยวเน่อ ขออนุญาตเคลียร์สายแป๊บนึ่ง อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครู อู้ดังๆ อู้ดังๆ เอาไมค์ใก้ๆ ปากหน่อย บ่ได้ยิน มาเจ๊า เมื่อสัก 9 โมง 4 โมงนี่ ท่านพระครูอยู่ก่อเจ้า วันนี้อยู่ ใหญ่ บ่ใจ้เจ้า เจ้าสตางค์ หืม สตางค์ไปหื้อ กี่หมื่น กี่หมื่น ใผเนี่ย แม่หยังเนี่ย แม่จันทิพย์ คำมูล อยู่บ้านปากค้อง อี่แม่มา ถ้าตุ๊ลุงบ่อยู่ แม่ฝากยายมานะ เดี๋ยวตุ๊ลุงเอาอากาศหื้อเน่อ พอดีมันนี่ ถ้าจะไปรอวัดแต๊บดีเนี่ย ภารกิจของท่านตี้สำคัญวันนี้ ต้องเอกสงค์เอกสาร ไม่ต้องเตรียมหื้อมันแล้วเน่อ ถ้ามาแบบ มันตึงฮู้จักกั๋นละ อี่แม่ตึงเฮาอะ เป๋นหยังฝากไว้ก็ได้เน่อ แล้วก็แม่จะเอากับข้าวกับหยังไปตาง ถ้าวันนี้ แต่ต๋ามคิวมันบ่มี แต่เผื่อมันบอกไปก่อน ก็ดีว่าบอกแล้วยังบ่เจอนะ เดี๋ยวก้อยอู้กั๋นหลังไมค์เนาะ มันยาวเนาะ เดี๋ยวอู้หลังไมค์เอาเนาะ เดี๋ยวจะหื้อเปิ้นจะได้อู้ตวย อ้าว เจริญปอน ตะกี้ทราบข่าวจากปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ เปิ้นโทรเข้ามา พอดีสายมันขัดข้อง เปิ้นจะร่วมเป๋นเจ้าภาพอันสังฆทานถวายป้ออุ๊ยแม่อุ๊ยสองชุด ฮัลโหล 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 โอ้ ไหว้สาครับท่าน จากไหนเอ่ย น้ำมื่น น้ำมื่น หืม จากน้ำมื่น น้ำมื่น น้ำมื่นนาน้อยปะเนาะ ว่าได้น้ำมื่น วันตี้เขาจะมาน่ะ ฮะ วันตี้เขาจะมานาน้อยน่ะ อ๋อ อันนั้นต้านอาจ๋ารย์พระครูอภิวัฒน์ เปิ้นจะไป ตุ๊ลุงบ่ได้ไป ตุ๊ลุงติดงานสรงน้ำพระธาตุตี้วัด โทรมาแล้วเนาะ โทรมาแล้วเนาะ สาธุเน่อ เจริญปอน อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง อี่แม่ตะวาได้ฮับสตางค์แล้วเด้อ เจ้า ลืมไปตะกี้ แม่คนกับอันลำปางแปลว่าคนละคน เจ้า ตะวาละอ่อนเขามาตานแล้วเด้อ เจ้า อันนี้เขาไปส่งของก็ว่าหลานไปตางนั้นเอาไปตานหื้อแม่เดี๋ยวนี้ เขามาตานละ 20,000 นั่นแหละ ร่วมทำบุญโดยตะวาละ200 เจ้า ขอบคุณเน่อ เขา อันนี้เขาคนน้อยเมียน้อยหัวน้อยแต่อ้ายกับตุ๊ลุงเอาละ เอาละแม่ จ้วยกั๋นไป ใจมันถึง เงินล้าน ถ้ามันขาดไปบาท มันก็บ่เต็มล้านโล นั่นกะ ตานไปต๋ามนาบุญเน่อ เจ้า สาธุ ใจดีตุ๊ลุงเน่อ สาธุ สาธุ โยมแม่จันทร์ฟองละออ ปงดอน ตะวา หลานสาวเปิ้นมาส่งของ เอาตังค์มาต้าน ได้เรียบร้อยละ ก็อนุโมทนาตวย ขอบคุณครับ ตะกี้อู้ขาดไป ปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ศรัทธาวัดวังสิงห์คำหั้นเนี่ย ตี้ได้ร่วมโมทนาบุญมา ตะกี้ได้โทรศัพท์ขอร่วมเป๋นเจ้าภาพสังฆทานถวายพระสองชุด ชุดละ2,000 บาท ก็บ่าเดี่ยวนี้สั่งได้สามชุดแล้วเนาะ มีของโยมแม่จันดี วิสุทธินันท์ หนึ่งชุด แล้วก็ของโยม ปี้อ้ายธนวัฒน์ ปี้ทัศน์พิชา สุสิงห์คำ แหมสองชุด ก็จะได้ถวายพระเจ้าพระสงฆ์ อุทิศบุญกุศลหื้อ ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจแก้ว พูดเถิงแก่กรรมไปก็ขออนุโมทนาบุญตวยเน่อ โอ้ นี่เป๋นก็ได้แตน สืบแตน แต่ก่อนนี่ ป้ออุ๊ยแม่อุ๊ย กิ๋นใหญ่ต้านหลวง ต้านนัก ต้าน มีหยังก็ต้าน บ่าเดี่ยวนี้ต้านตังสองสิ้นไป ลูกก็สืบทอด อันเนี้ยเปิ้นว่าลูกไม้หล่นไม่ไกลต้น แต่ก็จะทำหนักๆ เหมือนอย่างป้ออุ๊ยแม่อุ๊ยก็คงบ่ได้ เพราะว่าก็ต้องมีภารกิจตี้จะต้องใจ๊ ก็ตี้ผ่านมานี่ก็ขออนุโมทนาเป๋นอย่างสูง ได้ไห้ได้ฮอม ก็อย่างตี้ได้บอกไปนะ ใค่ได้หยังบอก เมื่อป้ออุ๊ยแม่อุ๊ยมี บ่าเดี่ยวลูกก็คือไอ้ธนวัฒน์ ก็สืบทอดเจตนารมณ์สายบุญ ก็ทำไป มีนักก็ตานนัก มีน้อยก็ตานน้อย ถ้าต้านอื่นๆ ก็ตานไป เฮาตานตะใดใหญ่แม่บ่ได้แก่ มีน้อยก็ฮอมน้อยเนาะ ก็ต๋ามเจตนาเนาะ เพราะว่าบุญบารมี กิ๋นไปตานไป เปิ้นว่าบ่ดีตี๋ก๋องแข่งฟ้า บ่ดีขี่ม้าแข่งตะวัน เนี่ย บ่ใจ้ว่าหันเปิ้นมีนัก เปิ้นตานนัก เฮาบ่มี เฮาก็ตานไป ตุ๊ลุงนี่บ่ว่าหยังอะ ต๋ามนาบุญ ทำบุญตะใดก็เป๋นบุญกุศล สร้าง ทานบารมี เฮาก็ทำไปตั้งจิตตั้งใจ๋หื้อเป๋นบุญเป๋นกุศล ก๋านทำบุญญาติโยมตังหลาย อย่างตี้ตุ๊ลุงเกยเล่าเกยบอกหื้อฟัง ถ้าเฮาทำบุญด้วยจิตใจ๋อันบริสุทธิ์ผุดผ่อง บ่ต้องไปยึดติดอะหยังกับมัน บุญกุศลเกิดขึ้น แต่ถ้าเฮา ทำบุญกุศลแล้วเฮาไปยึดติดนะ อันนั้นมันกุศลมันบ่เต๋มตี้ อันนี้ไทยได้หำสั่งอยู่กั๋นนี่ เอาก่อ เจ้า เอาก่อบ่าว สาธุเจ้า เอาก่อ เอาเจ้าน่ะ ตึงฮู้ละหันจื้อขึ้นมานี่ต้องโดนละอีก อยากไปอะเจ้าเอากี่แก่น เอาอันก่อเจ้า สาธุ โมทนาเนาะแม่เนาะ ตี้วัดบ้านเนี่ยดีละ ดีละ โมทนา สาธุ สังฆทานเนี่ย ได้สี่ชุดละ ค้างแหมแห้ เจ้า ตึงหมดตึงมวลก็ประมาณ 10 ป๋าย ตึงพระเจ้าพระธรรมอาจ๋ารย์ 13 ก็เจ้าวัดแค่ 13 เออ นะ ประมาณนะ 13 ถึง 15 แล้ว ถ้า 13 ก็ได้ก็ตังนอก แล้วตุ๊ลุงก็บ่ได้สักบาทอะกะ อ๋อ อันนี้ 13 ตังนอก อันแถวเนี้ย แต่มันต้องมาหน่อย ประมาณนั้นน่ะ ขอบคุณนักๆ เนอะแม่เนอะ เจ้า สาธุ แล้วจะไปอู้ลูกสาวละ เออ เดี๋ยว เออ เจริญปอน เดี๋ยวจะไปส่ง เออ วันหยุดพอดี เออ เจ้า มีหยังก็ขึ้นมาฮ่วมกั๋นเนอะ แม่จันดีเปิ้นจะเอาทุเรียนมาตวยหั้น มีหยังก็เอามา เจ้า เจ้า เออ เจริญปอนเนอะ สาธุ นี่ก็ขอขอบคุณตวยเนอะ กับโยมแม่ปราณี พยัคฆไคหพล ก็เป๋นมหาอุบาสิกาแหมท่านนึ่ง ติดต๋ามหลำตวยทำบุญ ได้ยินสั่ง อีแม่ก็ฮับสั่งแหมแก่น ได้สี่แก่นแล้วเนอะ ได้สี่แก่นละ ค้างแหมสักหมดกั๋น ยังแม่ปราณีว่าได้แก่ ถ้าตุ๊เจ้า 9 10 พระเจ้า 11 พระธรรม 12 อาจ๋ารย์ ถ้าตึงพระตึงเณรบ้านเฮานี่ก็ประมาณ 10 ป๋ายเนี่ย 15 ประมาณนั้น ใครจะร่วมก็ร่วมไปเนอะ ต๋ามนาบุญศรัทธา ก๋านสร้างบุญกุศล ทำแล้วบุญคือความสุขใจ๋ สิ่งใดก็ต๋ามตี้เฮาทำ บ่ว่าจะจ้วยสงเคราะห์อนุเคราะห์ แม้กระทั่งหันคนขอทานต๋ามถนนหนตาง เออ เฮาตานไปก็เป๋นบุญ บ่ต้องไปกึ๊ดว่า โอ้ ตี๋นดีมือดีมานั่งขอตาน ถ้ากึ๊ดอย่างนั้นไม่ต้องไปจ่อมหื้อเปิ้น แต่ถ้ากึ๊ดว่า เออ เปิ้นอาจจะตุ๊กข์จะยาก หรือมันจะปลอม มันจะแป๋ง มันจะเป๋นเศรษฐี มันจะใส่คิ้วคำจะใดก็จ้าง แต่สภาพตี้เฮาหันหั้น มันเป๋นคนตุ๊กข์ จิตเจตนาเฮาจ้วยคนตุ๊กข์ บ่ก็มาขอลำปิ๊กไปปุ๊บ มันจะเอาไปเข้าครับเข้าบาร์ ก็เรื่องของมัน เฮาหื้อไปแล้วบ่ต้องไปห่วง แม้กระทั่งยังหันเปิ้นแห่อะหยัง ผ้าป่ากฐินกา เปิ้นแห่นั่นแห่นี่มา ก็ฮอม ก็ฮอมไป ต๋ามเจตนา มีจะฮอม 5 บาท 10 บาท บาทเดียว ใผก็ตึงว่าบ่ฮอม เฮาก็ตึงว่าบ่ถ้าไปว่าหื้อเปิ้นน่ะ เออ อันนี้มิจฉาชีพโล อันนั้นเป๋นอันโล ถ้ามันฮู้อันตำรวจเปิ้นตึงจัดก๋านคนเดียว ตุ๊เจ้ากุมข้าวก็เหมือนกั๋น บางเตื้ออย่างบ่าเดี่ยวนี้เตื้อมันนักมันหนา มันก็มีนะ ตุ๊เจ้าเดี๋ยวจะบ่ใจ้ว่าเข้าข้างตั๋วเก่า ปลอมก็มี อย่างตี้ว่าเป๋นข่าวเป๋นข่าว แต่เฮาหื้อไปละ มันจะเอาไปจะก็ต๋ามเรื่องของมัน มันจะไปขายก็จะไปกิ๋นก็จะไปหยังก็สุดแล้วแต่ บ่ต้องไปกึ๊ดลึกว่า เอ๊ะ กูเอาข้าวใส่บาตรหื้อตุ๊นี่ มันบ่เล่าของกูไปขายก็อย่า ขายมันก็เอาสตางค์ไปเลี้ยงตั๋วเก่ามัน เฮากึ๊ดจะเอี้ย เฮาจะได้สบายใจ๋เน่อ ฝากไว้ อี่ป้ออี่แม่ญาติโยมศรัทธา บ่าเดี่ยวนี้มันมีคนตี้ เปิ้นฮ้องอะหยัง สังคมเฮาบ่าเดี่ยวเนี่ย มีแต่คนตี้จะคอยจับผิดกั๋น ติกั๋น คนตี้จะสร้างคุณงามความดีนะมันมีไปน้อย เนี่ย หยังก็โดนติ ยิ่งหูติ๊บต๋าติ๊บ มีบ่าเดี่ยวซ้ำยิ่งถูกต้อง ถูกใจ๋แต่ไม่ถูกต้อง เฮาต้องเยียะหื้อมันถูกต้องถูกใจ๋ตวย แต่นานาจิตตังอะเนาะ เพราะฉะนั้นก็ตุ๊ลุง บ่ว่าตุ๊ลุงก็ดี ครูบาอาจ๋ารย์ต้านเจ้าก็ดี ตี้เปิ้นบอกเปิ้นกล่าวแนะนำไป เฮาก็ไปทำไป แม้กระทั่งอย่างตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม พร้อมกับญาติธรรมคลื่นสีขาว เปิ้นจะไปทำบุญสุนตานกั๋นนะ ก็เป๋นสะพานบุญ ถามว่าได้หยังพ่องไปน่ะ นึ่ง อี่ป้ออี่แม่อย่างเดียว อย่างตี้เฮาได้ยินเนี่ย ใค่ไปไหนก็บ่ได้ไป ลูกก็บ่ปา หลานก็บ่ส่ง ตุ๊เจ้าเปิ้นก็เลยมีโครงก๋าน เออ นำปาญาติโยมศรัทธาไป บ่ได้หวังสตางค์นะ บ่ได้กิ๋นหัวคิวนะ จะไปว่า โอ้ พระครูเปิ้นจัดทัวร์บุญ เปิ้นได้ก๋ำไรกั๋นเนาะ อันนั้นมันคนมองข้าม มันมองลึกไปละ เปิ้นบ่ได้หวัง หวังเปื้อหื้อนึ่ง เออ เป๋นสะพานบุญ อุ๊ยแก้ว อุ๊ยคำ ใค่ไปแต๊เน่อ บ่ได้ไป พอเปิ้นมีโครงก๋านอี้ปุ๊บ ฮะ คนเต้าใด คนปันกา 2,000 กา มีก็เฮาก็ไปตวย สบาย ไปตวยกั๋นเป๋นหมู่ ม่วนอกม่วนใจ๋ สืบอายุเฮาไปแหม เมื่อใดก็หมักหมมอยู่บ้านหั้นน่ะ เออ ใค่ไปหั้นกูก็บ่ได้ไป อี่หล้าก็บ่ว่าง บ่าอ้ายก็บ่ว่าง เหงาอยู่บ้านหั้นน่ะ ถ้าลองได้ไปในสักตี้ แต่ปดโตมันโล่งนะ จีวิตสดใส ไปหันบ้านเปิ้นเมืองเปิ้นเนี่ย สืบไป อันนี้บ่ได้ซุยนะ ก็เอาไปกึ๊ดว่า เออ เหมือนตุ๊ลุงว่าแต๊ลูก ถ้าเฮาว่า เออ นึ่ง อันนั้นก็บ่ส่ง สอง อันสตางค์ก็จะเสี้ยงไปนะ เออ บ่ได้ไปไหนกับเปิ้นน่ะ อยู่กกงกกับบ้าน แต่ถ้าว่ามัน บ่พร้อมแต่แฮง อันนั้นก็สุดแล้วแต่ อันนี้เป๋นเรื่องก๋านแสวงบุญเนาะ ไป ถ้ามีโอกาสก็ทำไป ลูกหลานตันเต้าก็เหมือนกั๋นเนาะ โห อะหยังดักปิ้งไปหมด โทรเข้ามาได้เนาะ ในระหว่างตี้ตุ๊ลุงอู้นี่มันบ่มีใผโทร ตุ๊ลุงก็เลยอู้ไปตวย ใผจะโทรเข้ามาฮ่วมก็เข้ามาเนาะ เหลือเวลาแถมประมาณ2-3 นาทีจะหมดเวลาแล้ว วันนี้ต้องขออนุโมทนาตวยกับต้านผู้อำนวยก๋านทุกๆ สถานี วันนี้เป๋นฟรีสไตล์แหมวันเนาะ ก็เดี๋ยวขอแล้วงานตี้จะเคลียร์ตารางดีๆ มันงง มีก่อใผจะอู้ตวยตุ๊ลุงเข้ามาเนาะ 0817836540 เจ๊านี้ขออนุโมทนาแถมกำกับญาติโยมญาติธรรมตี้ได้ร่วมถวายเป๋นเจ้าภาพสังฆตาน ก็อันมีโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว นึ่งชุด โยม ธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ วังสิงห์คำ สองชุด โยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง นึ่งชุด ได้สี่ชุดละ ก็ขออนุโมทนาบุญขอบคุณตวย อ้าว เจริญปอน ฮัลโหล ไหว้สาต้านพระครู เออ อันป้าแป๋เน่อ ป้าแป๋มา มาล่าแล้วเปิ้นบ่ตัน เปิ้นละป้าแป๋ มาล่าแล้วเปิ้น เพื่อมันจะขึ้นดอยมาหำลูก สายว่าน่ะ ว่าใด เปิ้นจะขึ้นดอยลงดอย อันเดือนดับวันเสาร์นี่นะ ก่ำลังว่าบุญเถิงเนาะ จะหั้นก่ำลังจวนเจ้าหมู่อยู่เน่อ เออ นั่นน่ะ ดีมากเลย เออ จะเอาเมี่ยงส้มอมลำไปอันนี้ตวยนะ ถ้าได้ไปนะเน่อ เออ เอามานักๆ เน่อ เขามักนะเมี่ยงน่ะ เจ้า เออ เจ้า เออ เจ้า ดีละ ดีละ เจ้า โมทนาสาธุเน่อ เจ้า เจริญปอน โอ้ ได้ยินแล้วจื้นใจ๋ บ้านอุ๊ยมีไหน บ้านอุ๊ยอยู่ปู๊น ป้าแป๋ปู๊น อย่า บ้านป้าแป๋แม่แตงปู๊นนะ เอาฟังจื้อหั้นก่ะ ป้าแป๋ อย่า พวกมนต์ป้าแป๋ ป้าดอย เปิ้นยังจะมาหั้นน่ะ เฮาอยู่พื้นราบมาไม่ได้เหรอ ก็เนี่ยตี้บอกตะเกียะ แล้วแต่บุญใผบุญมัน ถ้าใจ๋เถิงนะ มันตึงมา ถ้าใจ๋ไม่เถิง มีเกิ่งเดียวนี่ บ่ได้ไปไหนกับเปิ้น เออ ป้าแป๋ก็จะมาเนาะ ตี้ไหนก็จะมา โอ้ เตรียมกับข้าวไว้300นี่ ปอมๆ หั้นเน่อ เดี๋ยวต้องสั่งเพิ่ม เนี่ย ถ้าได้ฮู้ข่าวอี้สำดี อันนั้นจะมา นี่จะมานะ เจดีย์แม่ครัวแหมนึ่งลำอะ ตังหนองแต้นแหมนึ่งลำอะ หลายแล้วนะ ก้าสัง วังสิงห์คำนี่แหม ใก้จะหมดเวลาแล้วเน่อ เหลือแหม2 นาทีสุดท้าย ใครฟังอยู่จะอู้กับตุ๊ลุงเข้ามาเน่อ 0817836540 แต่ว่าเขาไถ่รวยกั๋นหลายพ่องเนาะ เขาว่าอย่างก็ ตุ๊ลุง เอ้ย เนาะ เฮาตึงได้กิ๋นกับเปิ้นนี่หยังอะ อันเปิ้นล็อก เฮาก็นึกว่าล็อกอะหยัง เออ เป๋นอู้เรื่องหวย อัน 2442 เปิ้นก็ล็อก บ่าเดี่ยวนี้มาอะหยังน่ะ แต่ว่ามันออกอะหยัง อะหยังฮู้ ตุ๊ลุงบ่นึกออกอะหยังฮู้ เปิ้นก็ล็อกเหีย เอ๊ะ เออ จะไปเมากับมันนักเนาะ มอกบ่ฮ้ายบ่ดี ถูกก็ดีใจ๋ตวย อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า เออ จากสันก๋ำแปงเจ้า นี่หยังอยู่ ก่ำลังกวาดใบไม้ใบตองเจ้า ลมอย่างเดียว เออ ฝนตกก่อ ตกน้อยเดียวเจ้า นั่นน่ะ มันมืดนะ บอกว่า ลม บอกว่าระดมเห็ดถอบ ยิงขึ้นไป กู้บ้านกู้จองเน่อ มันจะได้หยุด เจ้า ต้นไม้ก็นักเหียนะ เออ เออ สาธุเน่อแม่เน่อ เจ้า เจริญปอน เจ้า เออ โยมแม่สุพัฒน์ เอี่ยมเจริญ เอาละเนาะ มีใผละกา มีก่อ เหลือเวลาอีก1 นาที เออ 1 นาทีสุดท้าย นาทีทองเน่อ เดี๋ยวจะหมดเวลาละ เจริญปอน เออ ตะแลดไปละ ก่ำลัง อันนี้ โทรศัพท์มันเปิ้นซื้อถวายใหม่ ตุ๊ลุงใจ๊ก็ยังบ่คล่องเตื้อ ก็ขอบคุณแหมกำ อันนี้ก็ปี้อ้ายธนวัฒน์ พิทักษ์พิชา อย่างตี้บอกไปตะวา ก็เดี๋ยวว่า หันได้โทรศัพท์ ยังมีก็ประกาศขอบคุณเปิ้น ก็เป๋นบุญเป๋นกุศลเนาะ มีใผจะหื้อส่วนตั๋วเนี่ย โอ้ บ่ใจ้บ่ฮ้ายบ่ดีนี่ยากพ่องกะ อันนี้เอาถวายส่วนตั๋วต้านเจ้าเน่อ โอ้ ดีอกดีใจ๋ น้ำตาไหล เพราะไม่มีใครให้ ส่วนมากก็หื้อกับวัดนี่ 300 หื้อสังเน่อ อันนี้เปิ้นหื้อส่วนตั๋วแต๊ๆ ยังใจ๊บ่จ้างเตื้อ ขอบคุณ ขอบคุณ เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ วันนี้ก็ต้องกราบขอบพระคุณในเมตตาบารมีของต้านเจ้าพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ต้านพระครูสมุห์วิศวัตร วรกิจโจ ผอ.ของ 104 ตลอดจ๋นต้านผู้อำนวยการทุกสถานีเน่อ ทุกๆ ท่าน ตลอดจ๋นญาติธรรม ญาติโยมผู้ติดต๋ามฮับฟังทุกคน ก็ขอนำรายการจากไปก่อนเนาะ ผิดพลาดขัดข้องประการใด ขอกราบประทานอภัย ขอสุมาอภัยตวย อันไหนตี้ดีก็ขอมอบเป๋นบรรณาการกับทุกท่านเน่อ ขอคุณแก้วเจ้าตังสามประการอภิบาลปกโฮม ทุกรูปทุกท่านอยู่ดีมีสุขเหมือนกั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง